곧 겐족속과 그니스족속과 간몬족속과 햇족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라. 곧 겐족속과 그니스족속과 간몬족속과 햇족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라 곧 겐족속과 그니스족속과 간몬족속과 햇족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라 곧 겐족속과 그니스족속과 간몬족속과 햇족속과 브리스족속과 르바족속과 아모리 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라. 곧 겐 족속과 긍이스 족속과 간몬 족속과 핫 족속과 브리스 족속과 르바 족속과 아모리 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라. 곧 겐 족속과 긍이스 족속과 간몬 족속과 핫 족속과 브리스 족속과 르바 족속과 아모리 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라. 곧 겐 족속과 긍이스 족속과 간몬 족속과 핫 족속과 브리스 족속과 간몬 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라. 곧 겐 족속과 긍이스 족속과 간몬 족속과 핫 족속과 브리스 족속과 르바 족속과 아모리 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라. 곧 겐 족속과 긍이스 족속과 간몬 족속과 핫 족속과 브리스 족속과 르바 족속과 아모리 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라. 곧 겐 족속과 긍이스 족속과 간몬 족속과 핫 족속과 브리스 족속과 르바 족속과 아모리 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라. 하셨더라 곧 겐족속과 그니스족속과 간몬족속과 햇족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라 곧 겐족속과 그니스족속과 간몬족속과 햇족속과 브리스족속과 르바족속과 아모리족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라 곧 겐 족속과 근이스 족속과 간몬 족속과 햇 족속과 브리스 족속과 르바 족속과 아모리 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라 곧 겐 족속과 근이스 족속과 간몬 족속과 햇족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라 곧 겐족속과 근이스족속과 간몬족속과 햇족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라 곧 겐족속과 그니스족속과 간몬족속과 해족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라. 곧 겐족속과 그니스족속과 간몬족속과 해족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라. 곧 겐족속과 그니스족속과 간몬족속과 해족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라. 곧 겐족속과 그니스족속과 간몬족속과 해족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라. 곧 겐족속과 그니스족속과 간몬족속과 해족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라. 곧 겐족속과 긍이수족속과 간몬족속과 햇족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라 곧 겐족속과 긍이수족속과 간몬족속과 햇족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라 곧 겐족속과 긍이수족속과 간몬족속과 햇족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라 곧 겐족속과 긍이수족속과 간몬족속과 햇족속과 브리스족속과 르바족속과 아모리 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라. 곧 겐 족속과 근이스 족속과 간몬 족속과 해족속과 브리스 족속과 르바 족속과 아모리 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라. 곧 겐 족속과 근이스 족속과 간몬 족속과 해족속과 브리스 족속과 르바 족속과 아모리 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라. 곧 겐 족속과 근이스 족속과 간몬 족속과 해족속과 브리스 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라. 곧 겐 족속과 근이스 족속과 간몬 족속과 해족속과 브리스 족속과 르바 족속과 아모리 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라. 곧 겐 족속과 근이스 족속과 간몬 족속과 해족속과 브리스 족속과 르바 족속과 아모리 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라. 곧 겐 족속과 근이스 족속과 간몬 족속과 해족속과 브리스 족속과 르바 족속과 아모리 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라. 하셨더라. 곧 겐족속과 그니스족속과 간몬족속과 햇족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라. 곧 겐족속과 그니스족속과 간몬족속과 햇족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라 곧 겐족속과 그니스족속과 간몬족속과 햇족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라 곧 겐족속과 그니스족속과 간몬족속과 햇족속과 브리스족속과 르바족속과 아모리 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라. 곧 겐 족속과 긍이스 족속과 간몬 족속과 핫 족속과 브리스 족속과 르바 족속과 아모리 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라. 곧 겐 족속과 긍이스 족속과 간몬 족속과 핫 족속과 브리스 족속과 르바 족속과 아모리 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라. 곧 겐 족속과 긍이스 족속과 간몬 족속과 핫 족속과 브리스 족속과 그르가스 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라. 곧 겐 족속과 긍이스 족속과 간몬 족속과 핫 족속과 브리스 족속과 르바 족속과 아모리 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라. 곧 겐 족속과 긍이스 족속과 간몬 족속과 핫 족속과 브리스 족속과 르바 족속과 아모리 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라. 곧 겐 족속과 긍이스 족속과 간몬 족속과 핫 족속과 브리스 족속과 르바 족속과 아모리 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라. 하셨더라 곧 겐족속과 그니스족속과 간몬족속과 햇족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라 곧 겐족속과 그니스족속과 간몬족속과 햇족속과 브리스족속과 르바족속과 아모리족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라 곧 겐 족속과 근이스 족속과 간몬 족속과 햇 족속과 브리스 족속과 르바 족속과 아모리 족속과 가나안 족속과 기르가스 족속과 여부수 족속의 땅이니라 하셨더라 곧 겐 족속과 근이스 족속과 간몬 족속과 햇족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라 곧 겐족속과 근이스족속과 간몬족속과 햇족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라 곧 겐족속과 그니스족속과 간몬족속과 해족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라. 곧 겐족속과 그니스족속과 간몬족속과 해족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라. 곧 겐족속과 그니스족속과 간몬족속과 해족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라. 곧 겐족속과 그니스족속과 간몬족속과 해족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라. 곧 겐족속과 그니스족속과 간몬족속과 해족속과 브리스족속과 르바족속과 아모리족속과 가나안족속과 기르가스족속과 여부수족속의 땅이니라 하셨더라